వైద్య సేవలకు వచ్చిన ప్రజలు సంపూర్ణ ఆరోగ్యంతో తిరిగి వెళ్లేలా సేవలందించాలని ప్రభుత్వ విప్ యనుమల దివ్య ఆదేశించారు. మంగళవారం తుని ఏరియా ఆసుపత్రిలో ఏర్పాటు చేసిన అభివృద్ధి కమిటీ సమావేశానికి ఆమె అధ్యక్షత వహించారు. తుని ఏరియా ఆసుపత్రిలో అభివృద్ధి కమిటీ సమావేశం జరిగింది. ప్రభుత్వ విప్ యనమల దివ్య అధ్యక్షతన జరిగిన ఈ సమావేశంలో అజెండాలో పొందుపరిచిన అంశాలపై చర్చించారు. కొన్నిటిని వాయిదా వేశారు. మిగతా అంశాలకు ఆమోదం తెలిపారు. ప్రజలకు మెరుగైన వైద్య సేవలు అందించాలన్నారు. ఆసుపత్రి అభివృద్ధికి ప్రభుత్వ పరంగా సహకరిస్తామన్నారు. మున్సిపల్ చైర్పర్సన్ నార్ల భువనసుందరి రత్నాజీ, సూపరింటెండెంట్ డాక్టర్ అన్నపూర్ణ, డైరెక్టర్లు తట్టవర్తి రాజా, డాక్టర్ ఎన్వి సుబ్బారావు, డాక్టర్ విజయ్ తదితరులు సమావేశంలో పాల్గొన్నారు.